കഴിഞ്ഞു ഈ ജന്മത്തിലെ ബന്ധങ്ങൾ മുഴുവൻ. വല്ലാത്ത തലവേദന. ഞാനൊന്ന് കിടക്കട്ടെ. யாரோ யாரோ நீ யாரோ இன்பம் தந்த கண்ணீரோ. സോറി തളപതി. എനിക്കൊന്നും தெரியாது தளபதி. அவ என் தங்கச்சி மட்டும் இல்ல, என் கூட பிறந்த இன்னொரு பாதி. அவளுக்கு ஏதாவது ஒண்ணு ஆச்சு. உள்டா அடிச்சா இது അങ്ങനെ പടക്കടകുതാഹവ എന്തൊക്കെ മേളമായിരുന്നു. പാട്ട്, ഡാൻസ്, കൂത്ത്. എനിക്കപ്പോഴേ തോന്നി ടമാർ പടാർ എല്ലാം കത്തിച്ചാമ്പലാവൂന്ന്. കൃഷ്ണവിലാസം ബഹിർദമല്ല, വലിയ വെടി ചെറിയ വെടി വെടി വഴിപാടാണല്ലേ. யார் சாமி இவன்? எங்கிருந்து வந்திருக்கான்? சத்தியமா இப்ப சும்மா பண்ணல, ஏதோ ஒண்ணு பண்றான், வேற ஏதோ ஒண்ணு பண்றான்.